హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ స్వప్న. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ స్మార్ట్ తెలుగు హౌస్ వైఫ్. ఈరోజు ఈ వీడియోలో మీకు ఫ్రిడ్జ్ క్లీనింగ్ అండ్ ఆర్గనైజేషన్ టిప్స్తో పాటుగా నా రొటీన్ బ్లాగ్ అనేది మీతో షేర్ చేస్తానండి. సో ఫ్రిడ్జ్ క్లీనింగ్ అని చెప్పి ఫస్ట్ బ్రెడ్ చూపిస్తున్నాను ఏంటి అనుకుంటున్నారా? నేను మామూలుగా ఈరోజు బ్రేక్ఫాస్ట్లో బ్రెడ్ ఆల్రెడీ ఇంట్లో ఉంటే ఆల్రెడీ ఫ్రిడ్జ్లో ఉన్న ఐటమ్స్ కొద్దిగా ఉన్నవన్నీ తీసేస్తే కొద్దిగా చీజ్ కూడా కనిపించింది. సరే ఇంకా అదన్నీ మళ్ళీ ఎలా తీసి పెడతాంలే అనేసి ఈ బ్రెడ్ మీద వేసేసుకొని పిజ్జా సీజనింగ్ వేసేవి, ఒరిగాను, అలాగే ఇంకొకటి ఏంటో పిజ్జా మిక్స్ ఉంటుంది కదా, సో అవన్నీ కొద్దిగా కొంచెం పెప్పర్ పౌడర్ ఇవన్నీ వేసి వెజిటేబుల్స్ పెడదాం అనుకుని కానీ ప్లెయిన్గా ట్రై చేద్దామని, అది కూడా మన ఎయిర్ ఫ్రైయర్లో. మామూలుగా ఓవెన్లో కూడా పెట్టుకుని ఇలాంటివి చేసుకోవచ్చు, కాకపోతే అసలు ఎయిర్ ఫ్రైయర్లో కూడా ఈ రోస్టింగ్ ఎంత పర్ఫెక్ట్గా ఉంటుందో ఒకసారి చెక్ చేద్దాంలే అని ఇంక ఈ బాస్కెట్లో బటర్ పేపర్ వేస్తే ఏమవుతుందంటే కొంచెం మనం ఫుడ్ పెట్టినప్పుడు గాలికి అది ఓ పక్క నుంచి ఎగిరిపోయి పైన అంటుకొని కొద్దిగా కాలినట్టుగా అవుతుంది. అందుకని బటర్ పేపర్ పెట్టకుండా డైరెక్ట్గా నేను ఒక 2 స్లైసెసే కదా పెట్టేశాను. 180 డిగ్రీస్లో 5 మినిట్స్ పెట్టాను. పర్ఫెక్ట్గా అయిపోయిందండి. అసలు ఎంత బాగా అయిందంటే, కాకపోతే నేను మధ్యలో 2-3 సార్లు తీసి చూశానులేండి. మనకు అవేంటంటే లోపల మంచిగా రోస్ట్ అయ్యేటప్పుడు బాగా స్మెల్ వచ్చేస్తుంది. ఎక్కువసేపు అయిపోయిందంటే గబుక్కున తీసేసరికి మాడిపోతుంది. కాబట్టి మనకి ఎయిర్ ఫ్రైయర్లో ఏంటంటే తీసి పెట్టుకునే ఆప్షన్ ఉంది కదా, సో అది హ్యాపీ అనమాట. చూసుకున్నాను, పర్ఫెక్ట్ బ్రౌనింగ్ వచ్చేసి 5 నిమిషాల్లో అయింది. ఇంకా అదిగోండి ఆల్మోస్ట్ ఇట్లా అయిపోయినప్పుడు ఇక మనకి టైమింగ్ నడవకుండా ఓన్లీ ఆ చిన్న ఫ్యాన్ తిరుగుతున్నట్టుగానే సింబల్ కనిపిస్తుంది. తీసాను, కానీ తీసేటప్పుడు చాలా జాగ్రత్త తీయాలి. మనకి లోపల చాలా వేడిగా ఉంటుంది, లేదంటే మనకి చెయ్యి కాలిపోయే అవకాశం ఉంటుంది. చూసారా, మీకు ఆ క్రంచినెస్ వినపడాలని సైలెంట్గా ఆగాను. పర్ఫెక్ట్గా క్రంచ్ వచ్చింది. అమ్మయ్య చాలా బాగుంది అని చెప్పేసి ఇక తినేసేసాను. కొంచెం ఈ మధ్య కాలంలో బ్రేక్ఫాస్ట్ కానీ లంచ్ కానీ నా ఫుడ్ హ్యాబిట్స్ అనేవి కొంచెం మార్చి అండ్ కొద్దిగా ఇలాంటి వెరైటీస్ కూడా అప్పుడప్పుడు ట్రై చేస్తాను అనమాట. రెగ్యులర్ ఇడ్లీ దోశ అనే కాకుండా అప్పుడప్పుడు దొరికినప్పుడు ఇలాంటివి కొన్ని ట్రై చేస్తాను. ఎందుకంటే ఓవెన్ రెసిపీస్ కానీ మైక్రోవేవ్ రెసిపీస్ ట్రై చేసినప్పుడే కదా మనం వేరే ఏమన్నా చూపించాలన్నప్పుడు కొంచెం కాన్ఫిడెంట్గా చెప్పగలుగుతాం. ఇంకా ఇంట్లో రెగ్యులర్ పని చేసుకోవడం, వంట ఇవన్నీ అయిపోయి సాయంత్రం అయిన తర్వాత ప్రశాంతంగా స్టార్ట్ చేశానండి. ఒక్కొక్కసారి ఎందుకు లేజీగా అనిపిస్తుంది కదా, సో డే టైంలో చేస్తుంటే కొంచెం లైటింగ్గా అనిపించేది. అండ్ నేను ఫ్రిడ్జ్ ఓపెన్ చేశాను కదా అని చెప్పి లైట్ కూడా ఆఫ్ చేశాను. అదొక్కటి ఆన్ చేసి ఉంటే బాగుండేది. నార్మల్గా నేను చేసేటప్పుడు చుట్టూరా లైటింగ్ ఉంటుంది కాబట్టి నాకు పెద్ద డిఫరెన్స్ అనిపించలేదు, కానీ ఇప్పుడు వీడియోలో చూస్తుంటే అనిపించింది అనమాట, అరే కొద్దిగా ఫ్రిడ్జ్ లైట్ వేసి ఉంటే బాగుండేదని. ఎందుకంటే అంతసేపు తీసి పెట్టినంతసేపు అది సౌండ్ చేస్తూనే ఉంటుంది, ఇరిటేటింగ్గా ఉంటుంది అనమాట. అందుకని ఆఫ్ చేశాను. ఇంకా ఫ్రిడ్జ్లో కూడా ఫస్టే ఆల్రెడీ పైన ఉన్న డీప్ ఫ్రిడ్జ్ ర్యాక్లో కొన్ని ఐటమ్సే ఉన్నాయి, వాటిని తీసేసి తడి క్లాత్ తోటి చక్కగా పిండేసేసి తుడిచి పొడిగా మళ్ళీ ఒకసారి తుడిచిన తర్వాత యథావిధిగా అన్నీ పెట్టేశాను. డీప్ ఫ్రిడ్జ్లో పెద్దగా ఐటమ్స్ ఏం లేవు, అండ్ సైడ్ ర్యాక్లో ఓన్లీ మసాలా పౌడర్సే కాబట్టి అవి నేను తీయాల్సిన అవసరం కూడా లేదు. అది ఆర్గనైజ్డ్గా ఉంది. ఓన్లీ థింగ్ రోజు వాడే ఈ ఫ్రిడ్జ్ కింద పార్టే కదా, ఇది ఒక్కటే ఏంటంటే మనము తీయకుండా వదిలేసినవి, ఒక్కొక్కసారి చూసుకోకుండా వెనకాల పాడైపోయినవి, ఎక్స్పైరీ అయిపోయినవి అన్నీ ఇక్కడే ఉంటాయి. అన్నీ ఒక్కసారి తీసామనుకోండి ఫుల్ క్లమ్జీగా అయిపోతాయి. ఏ ర్యాక్లోంచి ఏవి తీసామో అర్థం కాక అవి తీసినవి మళ్ళీ పెట్టుకోవడానికి చాలా సమయం పడుతుంది. అందుకని నేనేం చేస్తానంటే ఒక్కొక్క ర్యాక్ తీసి దాంట్లో ఉన్న వస్తువులు ఎన్ని వరకు సరిపోతే అన్ని సెట్ చేసేసి మళ్ళీ ఇంకో ర్యాక్ తీయడం, తుడవడం అట్లా చేసేదాన్ని. ఇంతకుముందు కొంచెం నా కిచెన్ పెద్దగా ఉన్నప్పుడు, అంటే ఇక్కడ పెద్దగా లేదని కాదు, మీకు షూటింగ్కి ఈజీగా ఉంటుంది కదా, నేను తీసి పెట్టి మళ్ళీ అవన్నీ మళ్ళీ యాంగిల్స్ ఊరికే మార్చాలి. ఇదైతే ఒక యాంగిల్లో పెట్టి క్లీన్ చేయడం ఈజీ ఉంటుందని చెప్పేసి నేను చూసుకోలేదు. అండ్ అప్పటికి కూడా చూసారా, ఆ పక్కన చిన్న బాటిల్ని చూడండి, అది కెమెరా కదా నేను షూట్ చేస్తుంది, యాంగిల్ అది తీసేసుకుందనమాట ఫోకస్. బ్యాక్ సైడ్ తక్కువ లైటింగ్గా మీకు బ్లర్గా కనిపిస్తుంది. ఇదే బాధ. మామూలుగా నేను షూట్ అవుతుంది అంటున్నాను, తీరా ఎడిటింగ్ చేసేటప్పుడు చూస్తే ఈ బాటిల్ మీద అంతా ఫోకస్ ఉంది అండ్ వెనకాల మాత్రం మీకు డల్ అయిపోయింది. సో ఇట్లా ప్రాబ్లం ఉంటూ ఉంటాయి, యాంగిల్స్ గబుక్కున్నట్టు ఇటు చేంజ్ చేస్తూ ఉంటే. అండ్ ఈ బాటిల్ గురించి కూడా చెప్పాలండి మీకు. ఇంతకుముందు నేను వీట్ మ్యాజిక్స్ అని చెప్పేసి హోమ్ మేడ్ బిస్కెట్స్ చేసే వాళ్ళ దగ్గర తీసుకున్నాను కదా, వాళ్ళ దగ్గర ఉంటుందన్నమాట ఈ బాటిల్ అనేది. ఇదేంటంటే వాళ్ళు హోమ్ మేడ్గా తయారు చేస్తారు. లైక్ దీంట్లో చాలా బెనిఫిట్స్ ఉన్నాయి. అంటే బీపీ తగ్గడానికి, కొలెస్ట్రాల్ తగ్గడానికి, షుగర్ కంట్రోల్లో ఉండడానికి ఎన్నో విధాల హెల్ప్ అవుతుందన్నమాట. వాళ్ళు వెల్లుల్లి, అల్లం ఇలా అన్నీ కూడా ఎంతెంత మోతాదులో వేసి తయారు చేస్తారు. పరగడుపున కొంచెం వాటర్లో కలుపుకుని ఇది తాగితే
మనకి అన్నీ కూడా ఇట్లా ఉదయాన్నే తాగుతాం కాబట్టి బాడీకి మంచి రిజల్ట్ ఉంది. అండ్ వీళ్ళకి చాలా మంది యూస్ చేసి మాకు మంచి బెనిఫిట్ అయిందని చెప్పిన ఎన్నో వాళ్ళ రిప్లైస్ ఉంటాయి కదా, అవన్నీ కూడా వాళ్ళు వాట్సాప్లో నాతో షేర్ చేశారు. లాంగ్ బ్యాక్ నేను తెప్పించుకున్నాను అనమాట. ఇక అది అలా ఫ్రిడ్జ్లో పెట్టుకుని ఉంచుకున్నాను. సో మీకు కూడా ఎవరికైనా కావాలి అంటే వాళ్ళ కాంటాక్ట్ నెంబర్ నేను కుదిరితే స్క్రీన్ మీద ఇస్తాను, అలాగే డిస్క్రిప్షన్లో కూడా ఇస్తాను. మీరు ఆర్డర్ చేసి తెప్పించుకోండి. మొత్తం డీటెయిల్స్ అన్నీ కూడా వాళ్ళు ఇచ్చిన బాటిల్ మీద ప్రింట్ చేసి ఉంటుందన్నమాట. కాబట్టి మీకు ఆల్మోస్ట్ ఇప్పటివరకు చూస్తుంటే అవన్నీ తెలిసే ఉంటాయి కదా, బీపీ, షుగర్, థైరాయిడ్ అన్ని రకాల వాటికి అది హెల్ప్ అయ్యేలాగా, మెయిన్గా డైజెస్టివ్ సిస్టమ్ మంచిగా హెల్ప్ అవ్వడానికి ఉపయోగపడుతుంది అనమాట. సో నేను ఇంతకుముందు ఒక బాటిల్ తెప్పించుకున్నాను, అదే వాడుతున్నాను. మీకు కూడా కావాలి అంటే ఆ నెంబర్ ఇస్తాను, అందులో కాంటాక్ట్ చేయండి. ఈ క్లీనింగ్ పనిలో పడిపోయి నేను ఆ ఫోకస్ చూసుకోకపోవడం వల్ల ఫోకస్ అంతా కూడా ఈ బాక్స్, ఈ చిన్న డబ్బా మీద పడిపోతుంది. పైన ర్యాక్ అంతా కూడా చిన్న స్పైసెస్ అండి. అవి ఏంటంటే చాలా తక్కువ క్వాంటిటీ, లైక్ కొంచెం మిరియాలు, కొంచెం ఈ బిర్యానీ మసాలా, ఇలాంటివి ఏంటంటే పెట్టడానికి అన్ని బాక్సెస్ పడతాయి, మళ్ళీ వాటికి సపరేట్ షెల్ఫ్ అవసరము. అందుకని చెప్పేసి అందులో మనం ఎక్కువ సార్లు వాడడం కాబట్టి తొందరగా బయట ఉంటే పాడైపోతాయని అవన్నీ కూడా చిన్నవి పైన పెట్టేశాను. దీనివల్ల మనకేంటంటే మనం యూజ్ చేసుకున్నప్పటికి తీసుకున్నా కూడా వస్తువు అనేది పాడవకుండా ఉంటుంది. ఇంతకుముందు కొన్ని వస్తువులు అలాగే చూసుకోక ఆ చిన్న బాక్సుల్లో పెట్టినా కూడా ఎంత నీట్గా క్లీన్ చేసి అవి అడుగున ఇట్లాగా పౌడర్ లాగా అయిపోయి పడేసాను అనమాట. అంటే చాలా కాస్ట్ పెట్టి కొంటాం కదా, సో అలా పడేసిన తర్వాత 1-2 సార్లు చూసాక అనిపించింది, షాపింగ్ ఏమో అన్నీ డబ్బులు పెట్టి మనం కొని ఇలా పాడు చేసుకుంటే కష్టం కదా అని చెప్పేసి ఇక అప్పటి నుంచి ఫ్రిడ్జ్లోనే ప్లేస్ అంతా క్లీన్ చేసేసుకుని దాంట్లోనే సర్దుకుంటున్నాను. ఇంతకుముందు చిన్న ఫ్రిడ్జ్ నుంచి పెద్ద ఫ్రిడ్జ్కి రావడానికి కూడా కారణం ఇదే, కొంచెం స్టోరేజ్ ఎక్స్ట్రా ఉంటుంది కదా, కొద్దిగా పెద్దదే అయితే అని చెప్పి తీసుకున్నాను. ఇలాంటివి ఏంటంటే మనకి అంటే రెగ్యులర్గా చిన్న దగ్గర షాపుల్లో వెళ్తే గబుక్కుని తెచ్చుకోవచ్చు, కానీ నేనైతే పెద్దగా అసలు షాప్స్కి వెళ్ళాను కాబట్టి నాకు హ్యాండీగా ఉండాలని కొంచెం క్వాంటిటీవి తెచ్చి ఉంచుకుంటాను. లైక్ లాస్ట్ వీడియోలో ఎవరో ఉండేది 3, ఇంట్లో సామాను సూపర్ మార్కెట్ అంత ఉంది అనేసి అన్నారు. మనం తెచ్చుకుంటే తక్కువే ఉంచుకోవచ్చు, బట్ నాకు ఎక్కువ బయట షాప్స్కి వెళ్ళి కొనే అలవాట్లేదు. ఎప్పుడైనా ఒకసారి మా వారితోటి సూపర్ మార్కెట్కి వెళ్ళి కావాల్సినవన్నీ తెచ్చుకుంటాను కాబట్టి ఆల్మోస్ట్ అన్నీ మీరు అన్నట్టు సూపర్ మార్కెట్లో ఉన్నట్టే ఈచ్ అండ్ ఎవ్రీథింగ్ ఉంటాయి మా ఇంట్లో చెప్పాలంటే. ఇంకా ఈ మధ్యలో డ్రై ఫ్రూట్స్ అన్నీ ప్యాకింగ్ కట్ చేసి పెట్టుకోవడానికి కన్వీనియంట్గా ప్లేస్ సరిపోతుంది, బాగానే ఉన్నాయి. కానీ ప్రతిరోజు ఆ ఫ్రిడ్జ్ మనకి ఒకలాంటి స్మెల్ ఉంటుంది కదా, అదంతా పట్టేస్తే ఏమో ఈ నట్స్కి అని అనిపిస్తూ ఉండేది. సో ఈ జిప్ లాక్ బ్యాగ్స్ అయితే మొత్తం ఒక బ్యాగ్ తీసామంటే దాంట్లో 2-3 రకాలు ఉంటాయి. వేసేటప్పుడు ఒక్కసారి తీస్తాం, నైట్ టైం తీసి అందులోంచి నానబెట్టుకుంటాం, మళ్ళీ పెట్టేస్తాం. అదేం రోజువారీ వాడేది కాదు కాబట్టి ఇంకా ఉన్న ఐటమ్స్ అన్నిటిని కూడా మొత్తం 3 బ్యాగ్స్లో సర్దేసేసి పెట్టేశాను. సో దట్ అది అక్కడ ఊరికి అటు ఇటు పడిపోవడం అనేది ఉండదు, మనం తీసుకోవడానికి తేలిగ్గా ఉంటుంది. అన్ని కవర్లో ఉంటాయి కాబట్టి ఏమైనా ఒలికినా కూడా కింద పడకుండా కవర్లోనే పడుతూ ఉంటాయి. అన్నీ అయిపోయి పడేసేటప్పుడు కూడా మనకి నట్స్ అవి ఏమి డ్యామేజ్ అవ్వకుండా మంచి కవర్లోనే ఉంటాయి కాబట్టి రీయూజ్ చేసుకోవచ్చు. Silhouettes of you are like a taunt. Never really know just what you want. With you I don't ever feel. సో అదండి, సైడ్ ర్యాక్స్ అంటే ఓన్లీ మసాలా డబ్బాలు అవి తీసి సర్దడమే కాబట్టి సింపుల్గా అయిపోయింది. అండ్ అసలు కథ అంతా ఇక్కడే ఉందనమాట. చూసారా, మీగడ నేను ఆల్రెడీ నెయ్యి చేయాల్సినటువంటి గిన్నెలు ఉన్నాయి, కొన్ని ఎక్స్పైరీ అంటే పాడైపోయిన ఆకుకూరలు అన్నీ గజిబిజి ఉన్నాయన్నమాట. ఫస్ట్ ఇక ఫైనల్ లుక్ మీకు చూసిన, ఎందుకంటే ఈ కెమెరాతో చేస్తూ టైమింగ్ అనేది మనకి కుదరదు, కన్వీనియంట్ ఉండదని ఇక మీకు అది చూపించి పక్కన పెట్టేశాక ఫటాఫట్ అవసరం లేనివన్నీ తీసేసి బయట కడగాల్సిన గిన్నెలన్నీ వేసేసి, ఇగోండి కూరగాయలు కూడా నాకు ఇది చాలా బాగా నచ్చాయి. ఆల్మోస్ట్ నేను సర్దేసరికి కవర్స్ అన్నీ అయిపోయి మళ్ళీ ఇంకొక అంటే డబ్బా బాక్స్ ఆర్డర్ చేసుకుందాం అనుకుంటున్నాను. ఇక్కడ కూరగాయలు అయితే కొన్నే ఉన్నాయి, ఇంకా మిగిలిన తెచ్చినప్పుడు కూడా పెట్టుకోవడానికి ఉపయోగపడతాయని మళ్ళీ ఆర్డర్ చేద్దామని అనుకున్నాను. సో చూసారా ఎంత ఆర్గనైజ్డ్గా ఉన్నాయి. ఈవెన్ కూరగాయలు కూడా ఆ రంగురంగుల కవర్లో పెట్టినప్పుడు ఏవి ఉన్నాయో ఏవి పాడైపోతున్నాయో తెలియదు, ఇవి కూడా మంచిగా కనిపిస్తున్నాయి. అండ్ మొత్తానికి కూడా ఫ్రిడ్జ్లో ఉన్న ఐటమ్స్ అన్నీ అవసరం లేనివన్నీ పిచ్చిగా తీసేసి ఉన్న సరుకులన్నీ కూడా నీట్గా సర్దేసి పెట్టేశాను. సో దిస్ ఈజ్ ద ఫైనల్ లుక్. అమ్మయ్య, నీట్గా సర్దేశాం కాబట్టి హ్యాపీగా ఉంది. ఇంకా ఆ మీగడ తీసినవన్నీ కూడా
ఒక ఆల్మోస్ట్ అరగంట పట్టింది. ఆ మీగడ కొంచెం కొంచెంగా వేసుకొని మిక్సీ పట్టి వెన్నపూస తీసి దాన్ని బాగా కడిగి పెద్ద బాండీడ్ అయిందనమాట. చిన్నగా చేస్తా ఉన్నాను నెయ్యి. అండ్ ఇది మొన్న ఊరెళ్ళినప్పుడు మా వారు తెచ్చిన కరివేపాకు ఉంది. ఇంక ఇది ఒక్కటి చేయలేదు. అలాగా కవర్లో ఉన్నది కవర్లోనే పెట్టేసాను అనమాట. మళ్ళీ పాడైపోతుంది కదా అనేసి ఇది ఒక్కటి చేద్దామని పక్కకు పెట్టాను. సో ఈ చేసేసరికి ఫుల్గా టైర్డ్ అయిపోయానండి. ఇక చాలు ఇవాల్టికి వర్క్ అని చెప్పేసి వైండప్ చేసి ఆ నెయ్యి అయిపోతే ఇక పని అయిపోతుంది. హోప్ ఇవాళ వీడియో మీకు నచ్చితే డూ లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్. నెక్స్ట్ వీడియోలో కలుద్దాం. బాయ్.